สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้อง เบิดมื้อมื้อนี้พ่อแม่พี่น้องเอ้ย บ่ได้เฮ็ดคลิปว่าซั่นเถาะไป คือเก่านั่นล่ะค่ะ คือเก่า หัวจิกหัวยุ่งหัวหย่องเนาะค่ะเนาะ มื้อนี้ก็เลยว่าหมั่นไส้ได้น้อยหนึ่งว่าซั่นเถาะไป แต่ว่าคันหมั่นไส้ คันว่าคันแข้วก็บ่แม่นเด้เนาะ พ่อแม่พี่น้องเนาะ ไปฟังคำเว้าแล้วก็โอเค เป็นตาสมเพชนะ คนอายุ 60 กว่าปีว่าซั่นเถาะไป หัวงอกก็หัวงอกแล้วได้บาดนี้ มอยก็มอยงอกแล้วได้บาดนี้ บ่ว่ากัน พ่อแม่พี่น้องเอ้ย ผู้ใดเกิดมาน่ะนะ อายุอานามกันเนาะ สังขอกสังขารก็ต้องแบบที่ว่างอกอยู่แล้วว่าซั่นเถาะไป แต่ว่าสำหรับอีหมอนตาว่าพ่อแม่พี่น้องนะ คันว่าเว้าออกมาคำใดก็มีแต่บอกว่า โอเค ข้อยมีหมอยเด้อ โน่นนี่นั่นนะ กันที่ว่าที่เขาเว้าให้นะ คือบอกว่าเป็นหยังเฒ่าแก่กะโหลกกะลานะ หนังหน้าคือกันกับมึงเนี่ย คือกล้าใส่กางเกงขาสั้นนะ คันว่าใส่กางเกงขาสั้นน่ะ มึงต้องหุ่นเพรียวนะ บ่แม่นหมายความว่า โอเค มึงเว้าออกมาแล้ว คันว่าใส่ออกไปแล้ว นะ แม่เนี่ยใส่ไปเพราะว่าอากาศมันร้อนเด้อ โน่นนี่นั่น มึงก็เว้าไป แม่นบ่ล่ะ แต่ว่าสำหรับหัวปอดมึงหั่นหวา มึงใส่แบบอยากโชว์ซื่อๆ และอีกอย่างหนึ่ง มึงบ่มีคำเว้าที่ต้องมาเว้าโต้ตอบกับ FC ไง ก็เลยมาบอกว่า โอเค เนี่ย บ้านพ่อบ้านแม่มึงบ่ได้ใส่ติว่าซั่น เอา คนอื่นเขาก็ใส่ แต่ว่าเขาหุ่นเพรียวได้บาดนี้ เขาฮู้จักดูแลเบิ่งสุขภาพ เบิ่งแยงสุขภาพของตัวเองนะ บ่คือหัวปอดมึงนะ หัวปอดมึงคืออีลำ อันหยังก็ ขามึงน่ะทอกันกับลำตาล มึงบ่อายบ้าน มึงบ่อายเมืองติ หึ บ่ มึงบ่แนมเบิ่งหน้าอีเรนโบว์ติ ฮะ มึงบ่ฮู้จักบ่ว่า โอเค มึงเอาซ่องอีเรนโบว์นี่นะมาเฮ็ดแบบนี้ กูบ่แปลกใจเด้ ว่าเป็นหยังพวกสูจะแบบที่ว่า โอเค ขาดสติฮอดปานนี้นะ บ่จักแต่ว่าลูกว่าซั่นเอาไป แม่ก็แฮ่งขาดสติกว่าเก่าอีกบาดนี้ พ่อแม่พี่น้องเอ้ย คันว่าเว้าออกมายามใดก็มีแต่บอกว่า คันว่าอยู่ประเทศไทยเด้ เขาเฮ็ดได้บ่ โน่นนี่นั่น อันนั้นเขาอยู่ กทม. อันนั้นเขาอยู่เมืองเจริญศรีวิไลนะ แต่ว่าเซโนบ้านมึงน่ะนะ คนสิว่า โอเค สิใส่ชุดบอกกิดอกกินนี่น่ะนะ เว้าถึงหลานมึงเด้อนะ บักฟันเหยินน่ะแหม นะ กูสิบอกมึงให้ อันนั้นน่ะ คนบ่เที่ยว คนบ่ท่อง มึงเข้าใจบ่ มีแต่สิบล้อท่อง แล้วมึงใส่ไปหาสแต็ก หาโคตรแม่มึงติ ฮะ บอกกูถามมึงแด่ บักคา ฮะ หลานก็ได้ใจเนาะ โอ้ย เฮ็ดขายขี้หน้าแม่เฒ่าว่าซั่นเอาไป เฮ็ดขายหน้ายาย นะ บัดเวลามึงสิเว้าหยังออกมานะ กูขอร้องแล้วไป เอาเว้าความเป็นจริงแด่นะ บัดเวลาที่ว่าคนอื่นเขาเว้าให้นะ อย่าสู่แตดสั่นแม่นะ อย่าสู่เอ็นคอตั้งแม่ล่ะ ฮะ นั่งหน้าคือกันกับมึงนี่นะ กูสิบอกมึงให้นะ บ่มีผู้ใดต้องไปนับถือ บ่มีผู้ใดจะต้องแบบที่ว่าเคารพนับถือ ฮ้องมึงเด้ออีแม่ เด้ออีแม่เด้อ ว่าซั่น ว่าซั่นเอาไป เขาย้องมึงไปนะ นะ มึงก็เว้าออกมาเด้ หัวปอดลูกมึงก็เว้าออกมาเด้ว่าบ่ได้ฮู้จักค่าหน้าค่าตากัน เอ้า แล้วมึงสิไปเชื่อติ ฮะ คำเว้าของ FC เว้าออกมา เอ้ย เขาฮู้จังฮู้ได้ โอเค เขายุให้มึงน่ะเฮ็ด นะ คือแบบมึงแบบที่ว่าใส่กางเกงขาสั้น มาเต้นท่าบิดมอเตอร์ไซค์นั่นแหละนะ อันเดียวกันนั่นแหละ ลูกมากระตัน เห็นบ่สภาพเป็นจั่งใด พวกกูซุมื้อนี่ก็ยังเก็บคลิปนั้นไว้อยู่นะ แม่ พ่อแม่พี่น้องเอ๋ย บัดสิเว้าออกมา พ่อแม่พี่น้อง อีเฒ่า อีแก่ อีหนังเหี่ยว หนังยาน อีนี่เนี่ยหวา ออกมาว่าบ่มีผู้ใดเคยได้ใส่บ่กางเกงขาสั้น ผู้ใดก็ได้ใส่เบิดนะ แต่ว่าคนที่ว่าใส่แบบใดจะต้องเหมาะสมกับอายุอานามของตัวเอง บ่คือกันกับหัวปอดมึงแหล้ว อายุมึงน่ะ 60 ปลายปี ขาเท่าลำตาล ฮะ ไปใส่อิหยังละบาดนี้ หึ คันคำเว้าให้แล้วก็เครียด เครียดแหละเนาะ พ่อแม่พี่น้องเอ้ย แนวโตบ่แม่นโอเค เด็ก อันหยังก็เด็กวัยรุ่น อ้อๆ แอะๆ ว่าซั่นเอาไป โตเฒ่าสิตายแล้ว ยังบ่ฮู้จักความ นี่แหละ เขาเรียกว่าเขาด่ามึงน่ะนะ เขาเว้าให้มึงย้อนอีหยัง ย้อนมึงแก่ มึงเฒ่า มึงกะโหลกกะลา นะ คันแม่นวัยรุ่นเขาใส่น่ะ จั่งค่อยว่ากัน คันแม่นอีลินโบใส่ส่งขาซอกขาสั้นน่ะ จั่งค่อยว่ากันนะ คือลูกอีหัวนม อ่ะ อีหยังก็อีหัวนมดำน่ะ มันใส่น่ะ เป็นตาเบิ่ง เป็นตาแพง แต่ว่าสำหรับอีแก่อีเฒ่าคือกันกับมึงน่ะนะ มันใส่แล้ว ใส่มาเบิ่งแล้วมันตาขี้เดียด ขนาดกูเบิ่งเนี่ยนะ กูยังขยะแขยงเลยนะ อุบาทว์ลูกกะตากู มึงเข้าใจบ่ หึ บ่ เถียงคู่คู่คาคาเนาะ ก็ของอย่าว่าแหละพ่อแม่พี่น้องเอ้ยเนาะ คนบ่มีคอนเทนต์นะ อยากเถียงหยังก็เถียง อยากเว้าหยังก็เว้า ว่าซั่นเอาไป ซุมื้อนี้โอเค ชีวิตตกต่ำย้อนสาปแช่งลูกของตัวเอง กูเข้าใจนะว่าเป็นหยัง FC น่ะจะคอยแบบซังหนังหน้ามึง เพราะว่ามึงมันอีปากหมา ปล่อยให้ลูกนะโอเค ไปขายตัวอยู่นำประเทศไทย แล้วมึงเนี่ยต้องได้มาเลี้ยงลูกนะ เกลียดตัวกินไข่ อันนี้ก็เกลียดตัวกินไข่ กินปลาไหลกินน้ำแกงบ่ ซังพ่อมันแฮงนะ แล้วต้องมาเลี้ยงลูกมัน งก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  โอ้ กูอยากหัวเด้ เมื่อก่อนโอเค โอ้ย คนคืออีลินยาวน่ะไปบ่รอดดอกว่าซั่น จั่งใดอีลินยาวก็ต้องได้ง้อมึงโน่นนี่นั่น เมื่อมึงเว้าออกมาเนาะ บัดเวลามันคลอดลูกออกมา บัดนี้มันมีคนมาค้ำกำเด้ แต่ว่าดังหน้าคือหนึ่งกับมึงเนี่ยนะ มึงน่ะบ่ได้ไปค้ำกำมันซะด้วยซ้ำ นะ มันเอามึงเนี่ยโอเค มาไว้เป็นขี้ข้านะ มึงก็บ่แตกต่างหยังกับที่ว่าอีคางคกเนี่ยนะ เฮ็ดให้มึงเนี่ยนะ เอาฮ้องมึงน่ะ ไปอันฮอดระยอกระยองนะ ไปอยู่บ่อกอกบ่อกุ้ง ไปเลี้ยงอันอีลิงกังปากกึกน่ะนะ อีลิงกังผีบ้า อีปัญญาอ่อนน่ะ มันบ่แตกต่างกัน ฮะ มึงก็เลยบ่ซึมซับติสมองมึง กูถามมึงเด้ ฮะ ลูกมึงน่ะ อีมะขามข้อเดียวน่ะ เฮ็ดกันคือกันกับอันนั้นนี่ก็อีขี้ข้าคือกัน ซุมื้อนี้มึงมีอีหยัง ฮะ หากะโหลงสิใส่ก็ยังบ่มี ฮะ เสื้อผ้าหน้าแพน่ะ โอ้ มึงสิใส่เสื้อสิ้นใหม่ผ้าใหม่ ผู้ใดไปย่องมึง ฮะ กูเห็นแต่มึงแต่ย่องมึงตั๋ว แม่งามบ่ แม่งามบ่ ว่าซั่นซะ ผู้ใดไปย่องมึง เขาแนมเบิ่งคลิปมึงน่ะนะ FC ไอ้พวกที่ว่าโอเค เขายุแยงตะแคงรั่วน่ะนะ เขาเบิ่งคลิปแล้วเขาก็โอเค โอ้ กูสมเพชมัน อ่ะ กูพิมพ์ให้มันดีใจซะหน่อยหนึ่ง ว่าซั่นซะ นั่นแหละคือเจตนารมณ์ของเขา มึงเข้าใจบ่ ฮะ มึงยังคิดว่าโอเค มึงเนี่ยนะ อันชีวิตมึงโสภาหลายติ ฮะ มึงมีความสุขหลายวะติ อู้ ซื้อเครื่องซื้อของมาให้ลูกหลานสแต็กแดกหา แต่ว่าเอาก็มาเฮ็ดคลิปซื่อๆ ผู้ใดเป็นคนเลี้ยง ผู้ใดเป็นคนที่ว่าโอเค บุรบัตรขัดสี คันบ่แม่นโอเค พุ่นข้างบ้าน นาย เห็นบ่ นะ อย่าซุบๆ มือเปิบ ทั้งๆ ที่ว่าโอเค มึงบ่ได้เบิ่งหลานมึงนะ ฮู้ต้องฮู้มึงน่ะ อันนะ ละเหเล่ร่อนส่ำใด เวิร์นซ้ายเวิร์นขวา เวิร์นนั่นเวิร์นนี่ มานั่งจับ โอเค เอาหลานเนี่ยมาจับนั่งใส่หน้ากล้อง นะ กูซื้อของอยู่ของกินมาให้หลานกูโน่นนี่นั่น มึงเฮ็ดได้ ผู้ใดก็เฮ็ดได้เบิด คันสิเฮ็ดจั่งซั่นน่ะนะ แต่ว่าตัวจริงแท้ๆ น่ะ มึงบ่ได้เบิ่งหลานมึงซะด้วยซ้ำนะ มึงรังเกียจนะ มึงรังเกียจ มึงบ่อยากจับ มึงบ่อยากบายซะด้วยซ้ำนะ เมื่อก่อนมึงก็เว้าออกมาเด้ว่า คนคือกันกับอีอันมะขามข้อเดียวลูกมึงนี่นะ เป็นคนประเภทแบบใด มาคราวนี้ โอเค มันก็เฮ็ดกับมึงคืนคือเก่า นั่น เห็นบ่ แม่นบ่ล่ะพ่อแม่พี่น้อง แล้วมึงก็จะสุเครียดแม่ ว่าเวลาเขาเว้าให้มึงเนี่ยนะ เพราะว่ามึงน่ะเป็น กล. เก่านะ มึงน่ะแต่งตนแต่งตัวน่ะ มึงบ่ฮู้จักกาลเทศะ มึงเข้าใจบ่ โคตรพ่อโคตรแม่มึงบ่สอนติ โคตรพ่อมึงบ่สอนติ ลูกนายพลนายพันน่ะ คันว่าเป็นลูกเป็นนายพลนายพัน เป็นหยังคือได้ไปเป็น กล. เป็นหยังเจ้าค่อยได้ไปขายแรงงานอยู่อันเมืองไทย บ่ ตอบมามึงดู คันว่ากูเว้าออกไปแล้วมึงอย่าสุเครียดเด้อ นะ อันนี้กูเว้าความจริงนะ เพราะว่าสันดานคือกันกับมึงน่ะนะ มึงมักแบบว่าเถียงความ เอามื้อวานนี่โอเค อุ้ย เอากินมูมมามเด้อ โน่นนี่นั่น มื้อวานนี่ยังเว้าบ่แล้วเด้อพ่อแม่พี่น้องนะ เรื่องสแต็กข้าวว่าซั่นเอาไป สแต็กมูมมาม แต่ว่าเบิ่งหนังหน้ามึงเนี่ยนะ กูบอกมึงไว้อย่างเดียวเด้อ ว่าคนคือกันกับมึงน่ะ กินได้แต่เพียงหญ้าติ อาหารดีๆ นะ อาหารแบบคลีนน่ะ คลีนและกรีนน่ะนะ มึงกินบ่ได้ติ มึงเฮ็ดบ่ได้ติ บัดพอเขาเว้าออกมาว่าซั่น ว้าย สิเป็นสิตาย นะ อย่าดิ้นแฮงหลาย จะได้หัวใจวายตาย แล้วจั่งมึงสิบ่เห็นความหายนะของลูกมึงนะ บ่เห็นความล้มเหลวของลูกมึงทั้งสองตัว มึงเข้าใจบ่ ฮะ มึงเข้าใจบ่ มึงเข้าใจบ่ อีหมอย ฮะ อีสันดาน เอา เท่านี้แหละพ่อแม่พี่น้อง แล้วจะค่อยพ้อกันใหม่ ผิดพลาดประการใดขอโทษขออภัยนำหลายๆ เด้อ สำหรับผู้หลักผู้ใหญ่นะพ่อแม่พี่น้อง แล้วจะค่อยมาจวดกันใหม่พ่อแม่พี่น้องนะ สำหรับเรื่องของอีหยังก็อีลูกหมากระทันหวะนะ อีขี้ข้ากับแมงดาไทยหวะ แล้วจะค่อยมาพ้อกันพ่อแม่พี่น้องเนาะ มันสิมีหยังแด่ขออุบไว้ซะก่อนเนาะค่ะเนาะ โอเค บ๊ายบาย